발기부전, 성기능 장애의 원인이 코골이 수면무호흡증일 수 있다? 사실은요, 안녕하세요. 잘 재워줄게. 잠 못 드는 이들을 위한 수면 길라잡이 닥터지지 조영훈 원장입니다. 제가 제 채널에서 코골이나 수면무호흡증이 그 증상에서만 끝나는 게 아니라 각종 여러 연계 질환들을 일으킬 수 있다고 말씀드렸었는데요. 그런데 그거 아시나요? 이 코골이, 수면무호흡증 증상이 특히 남성분들에게는 발기부전 등 성기능 장애도 일으킬 수 있다는 사실요. 오늘은 남성분들의 말 못한 고민, 발기부전, 성기능 장애와 코골이, 수면무호흡증의 연관성을 알려드리고 또 이 문제를 해결할 수 있는 방안에 대해서 자세히 알려드리는 시간을 가져보도록 하겠습니다. 먼저 구체적으로 코골이, 수면무호흡증이 어떻게 발기부전 등 남성 성기능 장애를 일으키는지 그 메커니즘을 설명드리도록 할게요. 발기라는 것은 단순하게 말하면 성기 해면체로 혈액이 충분히 유입되어야 일어나는 현상입니다. 그런데 이 혈류 증가를 위해서는 산화질소란 물질이 필수적인데요. 산화질소는 혈관을 확장시켜 혈액이 잘 흐르게 만드는 데 매우 중요한 역할을 합니다. 그런데 수면무호흡증으로 인한 반복적인 저산소증이 발생하게 되면 혈관 내피 세포가 손상되고 산화질소 생성을 크게 감소시키게 됩니다. 실제로 연구에 따르면 수면무호흡증 환자들의 혈관 내피 기능이 정상인에 비해서 현저하게 저하되어 있고 이것이 발기부전의 원인이 될 수 있다는 사실이 밝혀지기도 했습니다. 쉽게 말해서 혈관이 제대로 확장되지 않으니 발기가 제대로 일어나지 않는 것이죠. 또한 수면무호흡증이 있으면 밤새 호흡이 멈췄다 깨어나기를 반복하면서 깊은 수면에 전혀 도달하지 못하게 되고 이에 테스토스테론 분비가 크게 줄어들게 됩니다. 실제 연구에서 중증 수면무호흡증 환자의 테스토스테론 수치는 정상인 대비 평균 25% 이상 낮다는 결과가 나오기도 했습니다. 이 외에도 수면무호흡증으로 제대로 잠을 자지 못하면 낮 동안에 극심한 피로와 졸음에 시달리게 되고 이는 성욕 자체를 크게 감소시킵니다. 또한 만성적인 수면 부족은 우울증, 불안, 스트레스를 가중시키는데 이러한 심리적인 요인들이 성기능 장애를 더욱 악화시키는 악순환을 만들어내기도 하고요. 피곤해서 난 그런 생각도 안 난다. 이 말 단순한 변명이 아니라 실제로 의학적인 근거가 있는 이야기를 하겠습니다. 그러면 지금부터 앞서 말씀드린 메커니즘들이 실제로 얼마나 남성들의 성기능 저하 결과를 만들어내는지 구체적인 연구 데이터를 말씀드려 볼게요. 한 연구에 따르면 수면무호흡증 환자들의 약 60% 이상이 발기부전을 경험한다는 보고가 있습니다. 또 다른 연구에서는 무호흡 저호흡 지수 AHI가 높을수록 즉 수면무호흡증이 심할수록 발기부전의 위험도가 비례해서 증가한다는 연구 결과도 있고요. 특히 40대에서 50대 남성의 경우 수면무호흡증이 있을 때 발기부전 발생 위험이 2배 이상 증가한다는 통계도 있었습니다. 지금 말씀드린 연구 결과를 듣고 고개 숙이신 코골이, 수면무호흡증을 겪고 있는 남성분들이 많으실 것 같은데요. 그런데 아직 실망하시기에는 이릅니다. 수면무호흡증을 제대로 치료했을 때 성기능이 크게 개선된다는 연구 결과도 있었거든요. 특히 양압기 치료를 꾸준히 받은 환자들의 경우 3에서 6개월 후에는 성기능 점수가 평균 30에서 40% 이상 향상되었다는 연구 결과들이 보고되고 있습니다. 이에 코골이 수면무호흡증과 함께 성기능 장애를 겪고 있는 남성분들에게 저는 적극적인 수면무호흡증 치료를 권하고 있는데 그 중에 다음 증상에 해당하시는 분들은 꼭 수면 클리닉을 방문하셔서 치료를 진행하시길 적극 권장드립니다. 첫 번째, 배우자나 가족이 코골이가 심하다고 지적한다. 두 번째, 아침에 일어날 때 머리가 무겁고 개운하지 않다. 세 번째, 낮 시간에 졸음이 쏟아지고 집중력이 떨어진다. 넷째, 성욕이 현저하게 감소하였다. 다섯 번째, 발기가 잘 되지 않거나 유지가 어렵다. 여섯 번째, 아침 발기가 잘 되지 않는다. 일곱째, 체중이 증가하거나 복부 비만이 있다. 여덟 번째, 고혈압이나 당뇨 등 만성질환이 있다. 아홉 번째, 목 굴레가 굵고 턱이 짧은 편이다. 마지막으로 수면 중에 숨이 막히는 느낌에 깬 적이 있다. 이 중에 3가지 이상 해당되신다면 수면무호흡증과 그로 인한 성기능 장애를 의심해 보셔야 하며 특히 5번과 6번 증상이 있으면서 동시에 1, 2, 3번 증상이 있다면 수면무호흡증이 성기능 장애의 원인일 가능성이 매우 높으므로 수면 클리닉을 방문하셔서 치료하시기를 권유드립니다. 그러면 지금부터는 코골이, 수면무호흡증에 의한 남성 성기능 장애를 구체적으로 치료하는 방법에 대해 말씀드리겠습니다. 먼저 그 치료의 첫 단계는 수면 다원 검사입니다. 이 검사를 통해 수면무호흡증의 정확한 중증도를 파악하고 혹시 동반된 다른 수면 장애는 없는지 또한 자면서 피 안의 산소 포화도가 얼마나 떨어지는지 등을 객관적으로 확인할 수 있습니다. 그리고 검사 결과 중등도 이상의 수면무호흡증이 확인되면 양압기 치료를 권유하게 되는데요. 양압기는 수면 중 지속적으로 양의 압력의 공기를
장비를 공급하여서 기도가 막히지 않도록 해주는 의료 장비로서 밤새 산소 포화도가 정상으로 유지되고 깊은 수면에 도달할 수 있도록 도와서 혈관 내피세포가 회복되어 혈류를 개선하는 데 도움이 됩니다. 실제로 양압기 치료를 3개월 이상 꾸준히 받은 환자들의 70% 이상이 성기능 개선을 경험했다는 연구 결과도 있습니다. 아울러 양압기 치료와 함께 다음과 같은 생활습관 개선도 필수적으로 하셔야 합니다. 먼저 비만은 수면무호흡증의 주요 원인이므로 체중을 줄이는 것만으로도 증상이 많이 개선될 수 있습니다. 그러니 체중 관리를 위해서 식이 조절이나 운동 등을 꾸준히 하시고, 이러한 관리가 어려우신 분들은 요새 핫한 비만 치료를 위한 주사 같은 도움을 받는 것도 하나의 방법이라겠습니다. 또한 음주는 상기도 근육을 이완시켜서 토골이나 무호흡을 악화시키니 삼가도록 하시고, 흡연 역시 상기도 염증을 유발하고 상기도를 붓게 만들고 혈관 건강을 해칠 수 있으니 자제하시기를 권유드립니다. 오늘도 많은 남성분들이 속으로 끓는 않는 주제, 발기부전, 성기능 장애와 코골이 수면무호흡증과의 연관성에 대해 자세히 알아보고 이 문제를 해결할 수 있는 방법까지 알려드렸는데 어떠셨나요? 만약에 지금 코골이나 수면무호흡증 증상과 성기능 저하를 동시에 갖고 계신다면 그냥 자연스러운 노화의 탓으로만 돌리지 마시고 수면 클리닉을 방문해서 정확한 진단과 솔루션을 받아보시길 강력하게 조언드리면서, 그럼 저는 여기서 인사드리고 다음 주 영상에서 더 유익한 정보로 찾아뵙겠습니다. 잘 자요. 구독과 좋아요, 알림 설정은 숙면을 선물합니다.